Ἀλκύων. Ἀλκύων ὀρνέων ἐστι φιλερεμών, διαπαντός ἐνταλλάται διαιτώμενον. Τούτην ἡγέται τὰς τῶν ἀνθρώπων τέρας φυλαττόμενην ἐν σκοπέλοις παρὰ ταλάτιοις νεοτοποιήσται. Καὶ δὲ ποτέ τύχθην μελλοῦσα παρηγενέτω ἐστὶ ἀκρωτήριον, καὶ θεασάμενη πέτραν ἐπὶ ταλάτῃ ἐν τῷ ταῖ νεοτοποιήτω. Ἐξελθούσας δὲ ὅτις ποτὲ ἐπίνομεν, συνεπῆ, τὴν θάλασσαν ὑπὸ λαμπροῦ πνεύματος κυματώθεισαν ἐξαρτέναι μέχλη τῆς σκαλιᾶς καὶ τότην ἐπικλύσασαν τοὺς νεωτοὺς διαφτερῶν. Καὶ ἡ Ἀλκύων ἐπανήλθουσα ὡς ἔγνω τὸ γεγονός, εἶπεν· Ἀλέγω γῆ δειλαία, ἐτίσθην γένος ἐπίβουλον φυλαττόμενη, ἐπὶ τότην κατέφυγον ἐπ᾽ ὅλῳ μοι γέγονεν ἀπιστότερά. Οὕτω καὶ τῶν ἀνθρώπων ἐνίοι τοὺς ἐχθροὺς φυλαττόμενοι λανθάνουσιν πολλῷ καλιπότεροις τῶν ἐχθρῶν φύλοις ἐμπίπτοντες.